나 작년에 ECC를 스케치업으로 구현하는 전공 강의 수강했었거든. 근데 도미니크 페루라고 엄청 유명한 건축가가 여기 설계했대. 나도 알아. 작년에는 서울 도시건축 비엔날레 총감독이었다던데? 미스 반데로의 상도 수상하고. 진짜 신기하다. 나 완전 그 프랑스 국립도서관 건물 보고 완전 반했잖아. 근데 여기는 원래 그냥 운동장이었대. 아, 진짜? 나 그 스케치 보고 여기를 어떻게 시공했는지가 너무 궁금하더라고. 그러게, 어떻게 한 거지? 저기 말씀하시는 거 들어보니 ECC가 어떻게 지어졌는지 궁금해 하시는 것 같은데 그 부분은 제가 좀 답을 드릴 수 있을 것 같은데요. 혹시 누구세요? 아, 예, 안녕하세요. 저는요, 05년부터 08년까지 ECC 시공에 참여했었고 지금은 삼성물산 건설부문 관리팀에 근무하고 있는 이경호 프로라고 합니다. 여기를 시공하셨다고요? 대박. 그런데 혹시 ECC엔 어떤 일로? 아, 오늘 제가 여기 온 이유는요, 한물가게에서는 삼성물산에서 시공한 건물들을 소개해드리는 더 도슨트라는 시리즈를 운영하고 있는데요. 오늘은 바로 이화여자대학교 ECC 이화 캠퍼스 컴플렉스를 소개시켜드리는 날입니다. ECC가 어떻게 지어졌는지 궁금해하시는 두 분과 함께 한번 ECC를 소개하려고 하는데 괜찮으실까요? 네, 너무 좋아요. 그럼 한번 이동해 볼까요? 고고! 고고! Will you take my hand? Or will you let me go? 바로 이곳이 ECC 벨리입니다. 도슨트님, 근데 ECC가 만들어지기 전에 원래 이곳이 운동장이었다고 들었어요. 그럼 운동장을 허물고 건물이 위로 올려졌다는 건데 일반적으로 위로 올라가는 건축물과 달리 이렇게 깊고 넓은 지하 건축물을 시공하는 방법이 따로 있나요? 우리 서유진 멘티님께서 그에 관련한 수업을 들으셨다고 했는데 이 부분을 설명해 주실 수 있나요? 맞습니다. 제가 작년 전공 강의에서 ECC 구현 프로젝트를 진행했었는데요. 시공 당시에 본관이나 체육관 같은 오래된 인접한 건물들 사이에서 시공을 안전하게 진행하려고 하다 보니까 보강 공사에 굉장히 많은 노력을 기울였다고 합니다. 원래 운동장이었던 곳을 지하로 만드는 과정이기 때문에 파내고 난 후에 흙이 옆으로 쏟아지지 않게 지지하려고 횡력 저항 시스템을 사용했다고 합니다. 오, 수업을 굉장히 잘 들으셨네요. 우선 여러분이 지금 서 계시는 이 ECC 건물의 규모를 설명을 드리면 전체 길이가 약 240m, 그리고 양측에 있는 건물까지 포함한 폭이 70m, 그리고 여러분이 지금 서 있는 이 밸리가 약 25m고요. 그리고 지하 1층까지의 건물의 깊이는 26m입니다. 그러한 공간을 만들기 위해서 군데군데 흙은 약 39m까지 파내려 가야 될 수가 있는데요. 그렇게 많은 양의 흙을 파다 보면 이게 흙이 무너질 수밖에 없겠죠. 그래서 대규모의 흙막이 공사를 실시했는데요. 이 흙막이 공사에는 여러 가지 공법이 좀 들어갔습니다. 처음에는 철골을 심어주고요. 파내는 반대쪽 부위의 흙을 보강해주고 흙을 파내려 가면서 흙이 무너지지 않게 쇼크리트라고 하는 콘크리트를 쳐주고요. 그리고 파내려 갈수록 우리가 그라운드 앵커나 소일 레일이라고 하는 걸로 땅을 잡아주는 역할을 해주는 여러 가지 토목학적 공법이 사용되었고요. 아시겠지만 우리 ECC 공사는 총 3년의 기간이 소요되었고 거기에 들어간 총 인원수는 약 28만 명이 들어갔는데요. 그 규모는 춘천시 시민과도 같은 규모입니다. 진짜요? 정말 많은 분들의 손길이 닿아서 지금의 ECC가 있는 거네요? 진짜 너무 멋있어요. 맞습니다. 그러한 노력들이 다 모아져서 ECC가 국내 최초의 지하 캠퍼스, 그린 캠퍼스가 된 것이 아닐까요? I don't lean, but my house do. Off the hill with the mean view. Nice house, if you look out, you can see some eagles and a few yachts. Got a roommate, he won't move out. If he won't smoke, he the cool out. And he drill shit, got the tool out. It's the Wolf Gang, Brooklyn Zoo out. Nigga Wu-Tang, you get chewed out. 혹시 오늘 이화여대에 공연이 있나요? 우리 학교 댄스 동아리 액션이에요. 진짜 멋있죠? 어때? 잠깐 인터뷰할 수 있을까요? 뭐 하고 계셨어요? 저희 동아리에서 댄스 연습하고 있었어요. 혹시 여기서 연습 자주 하세요? 유리창이 비친 모습 보면서 많이 연습해요. 근데 이거 무슨 촬영이에요? 이분이 여기 ECC 시공에 직접 참여하신 분인데 오늘 그 유튜브 선물가게 더 도슨트 ECC 편을 같이 촬영하고 있었습니다. 저 알아요. 그 연대편이랑 DDP 편 봤었던 것 같아요. 또 이렇게 알아봐 주시니 감사합니다. 궁금한 점이 있는데요.
ICC 유리창을 보면 이렇게 세로로 길쭉하던데 이건 왜 그런 거예요? 이 ECC를 만들었던 도미니크 페로의 또 다른 작품인 프랑스 국립도서관이 있거든요. 그 건물 앞에서도 이렇게 댄스를 많이 한다고 합니다. 그래서 아마 그거는 도미니크 페로가 대중과 소통하려고 하는 디자인 컨셉이 좀 먹힌 것 같은데요. 그 도미니크 페로의 또 하나의 컨셉이 바로 여기에 있는 이 공간인 부분인데 핀같이 생긴 게 무엇인지 궁금하실 텐데 바로 저 부분이 지하 캠퍼스인데도 불구하고 여러분들이 지하가 아닌 것처럼 느낄 수 있는 부분인데요. 여기의 계곡을 빛의 계곡이라 부르고 그리고 저 옆면에 있는 커튼홀 부분을 빛의 폭포라고도 부르는데 바로 저 알루미늄 핀에 빛이 반사가 돼서 안으로 투과를 시켜주기 때문에 여러분들이 밝은 환경에서 공부를 할 수 있는 부분인데요. 근데 시공을 할 때는 되게 힘들었던 부분이 보시면 알겠지만 밑에서부터 위까지가 약 18m 정도가 되거든요. 저렇게 가느다란 부재가 세로로 서 있다 보면 쓰러지거나 구부러지거나 할 수 있는 염려가 있어요. 그래서 시공할 때에는 저러한 의장적 요소가 너무 과하다는 생각을 했었거든요. 근데 저 핀 구조를 다 시공하고 나서 보니 여러분들이 보시면 저 사선에 있는 부분의 앞모습이 보이지가 않죠. 네. 만약에 저런 핀이 없었으면 다 투과가 돼서 사생활이 없는 공간이 될 수도 있는데 그런 시야를 막아주는 역할도 하면서 또 그 안과 밖에 빛을 투과시켜준다는 역할을 하는 저 부분이 도미니크 페로라는 작가가 대단하구나라는 생각을 하게 됐습니다. 저희는 정말 당연하게 누렸던 것들인데 이런 세심한 디테일 하나하나가 있었던 덕분에 지금의 ECC가 있는 것 같아서 너무 신기한 것 같아요. 그렇게 알아주시니 감사합니다. 그리고 오늘 이렇게 액션 팀에게도 그냥 보내드리기는 그렇고 선물을 드리고 싶은데 퀴즈 한번 도전해 보실래요? 네! 우리 멘티님이 한번 퀴즈를 내보시죠. 원래 ECC는 운동장이었던 곳을 흙을 엄청 많이 파서 지하로 시공한 곳입니다. 그런데 이런 흙을 엄청 많이 팔 때 15톤 덤프트럭 몇 대가 사용이 됐을까요? 감히 찍어봐도 될까요? 57,421대. 없던 기회 3번을 드리겠습니다. 3만 대? 3만 대? 47,000? 47,000. 네. 두 번째 기회 다운. 4.1? 41,000대. 아쉽습니다. 세 번째 기회였는데 정답은 42,000대고요. 굉장히 근소했습니다. 우리 ECC의 전체 토파기 물량은 약 39만 세제곱미터가 되고요. 이제 그거를 15톤 덤프트럭으로 나갈 때는 약 42,000대 정도가 들어갑니다. 엄청나죠? 네. 너무 아쉽게 정답을 못 맞추셨지만 저희 선물가게에 이화여대 명실상부 댄스 동아리 액션을 홍보할 기회를 드리겠습니다. 그럼 홍보 시작하겠습니다. 레디 액션! 안녕하세요. 저희는 이화여자대학교 유일한 중앙 스트릿 댄스 동아리 액션인데요. 저희는 힙합, 락킹, 왁킹은 물론 크럼프나 브레이킹, 댄스홀, 하우스 등 다양한 장르를 소화하고 있는 동아리입니다. 저희 액션은요 매년 교내 행사 공연이나 정기 공연, 올해는 영광스럽게도 KBS 연중 라이브에 섭외되어서 함께 촬영을 진행한 바도 있고 학교를 홍보할 수 있는 영상을 멋지게 찍기도 했습니다. 저희 액션도 열심히 활동할 거니까 많이 지켜봐 주시고 유튜브랑 인스타그램 놀러 오셔서 멋있는 영상 많이 보고 가세요. 오늘 이렇게 갑자기 인터뷰를 요청드렸는데 응해주셔서 정말 감사합니다. 진짜 저희도 너무 유익한 정보 많이 얻을 수 있어서 너무 좋았어요. 감사합니다. 안녕! Y'all niggas know what's up. You say pandemic. Yo. Oh, you wanna see a pandemic? Really hot. Shit, remove us from the game. This shit'll really get crazy. Yeah. I don't lean, but my house do. Off the hill with the mean view. Nice house, if you look out, you can see some eagles and a few yachts. Got a roommate, he won't move out. If he won't smoke, he the cool out. And he drill shit, got the tool out. It's the Wolf Gang, Brooklyn Zoo out. Nigga, Wu-Tang, you get chewed out. When we woo high, this is flip mode. And they know your pussy like the douche out. Bitch, I'm cool, and his mouth wet, he a prude now. Used to stage die, but they sue now. I was too hot.
see waterfalls on my chest, help me cool. I got too many calls, shoulda go call. They catching dust, won't even stall. Illo with lemon heads looking like ball. Keep your protect, I spent that on all. How much it cost? Shit, I don't know. But I know that stage $1 million a show. Stuck in my ways, they say how so. First nigga put a bike rack on the rolls. Young turn nigga, I be fucking these hoes. 20 appearance, I get it, I go. Rich to the world, come see me, I low. I ain't rockin' with cuz, nigga, free my bros. Ain't got no safe, nigga, see me shining. Still focused, I'm grinding. 84 grand remand. 2-tone pack in this bitch, goddamn it. 10 bad hoes, nigga, look at that bitch. Still selling dope, I be cooking that shit in a hoodie like 6. Damn. Over 100. I'm from the bottom, bitch, we get money. Might tip a good hoe, but nigga, she get nothing. Cargo skirt. Hold on. Nigga, you got lucky. All this paper, I can bet she fuck. I ain't doing no tucking, I ain't doing no saving. Took it from the lame, I get this bitch back. No, I ain't crazy, nigga, still so straight. Like, get on, bitch, just spit on shit, man. Oh my god. Remember, look, yeah, he got dropped. I'm gone. We gone. My bro is running his finger around the eye way.